అంటే వర్షాకాలంలో లో కూడా పెట్టుకోవచ్చు, కానీ మళ్ళీ మనకు కూలింగ్ ఎక్కువ అయినప్పుడు కొంచెం అటు ఇటు అడ్జస్ట్మెంట్ చేసుకుంటే సరిపోతుంది. తర్వాత వచ్చేసి మీడియం హై అనేది సమ్మర్లో వాడుకుంటాం, ఎందుకంటే బయట టెంపరేచర్ ఎక్కువ ఉంటుంది మన సమ్మర్లో. ఎటైనా బయటకు పోస్తే మనకి ఎండ ఎట్లా బాగుంటుంది కదా. ఫ్రిడ్జ్ కూడా అంతే, బయట టెంపరేచర్ ఇంట్లో వేడి బట్టి హైలో పెట్టుకోవాలి, ఓకేనా. ఇదేంటంటే కన్వర్టబుల్, ఇది వచ్చేసి వైఫై సిగ్నల్ అంతే, జస్ట్ మనకు సెన్సార్ అన్నట్టు, ఇది అంతే వైఫై సిగ్నల్ లాగా సెన్సార్ తీసుకుంటుంది. ఇలా ప్రెస్ చేసిన కొద్దీ లేదంటే బయట టెంపరేచర్ అవన్నీ ఉంటాయి కదా, ఓకేనా. తర్వాత వచ్చేసి కన్వర్టబుల్ అన్నట్టు ఇది. కన్వర్టబుల్ అంటే ఏంటంటే, ఇప్పుడు సపోజ్ ఒకవేళ ఇంట్లోకి చుట్టాలు వచ్చారు అంటే, లేకపోతే మన ఇంట్లో ఏదైనా ఫంక్షన్ జరుగుతుంది, కింద ఏదైనా ఐటమ్స్ పట్టలేదు, పైన ఫ్రిడ్జ్ లెక్క వాడుకొని కన్వర్ట్ చేసుకొని వాడుకోవచ్చు. ఇది ఓన్లీ డీ ఫ్రిడ్జ్ అన్నట్టు మామూలు టైంలో. తర్వాత దీన్ని కూడా ఫ్రిడ్జ్ కింద కన్వర్ట్ చేయొచ్చు. ఎప్పుడే కానీ గుర్తుపెట్టుకోండి, డీ ఫ్రిడ్జ్ అనేది ఫ్రిడ్జ్ కింద మారుతుంది, కానీ ఇది అనేది డీ ఫ్రిడ్జ్ కింద మారదు, ఓకేనా. ఎందుకంటే మనకు ఇంట్లో ఎక్కువ ఐటమ్స్ పట్టుకుంటాం, ఇంట్లో ఎప్పుడు కానీ తక్కువ ఐటమ్స్, ఓకేనా. మన అర్థం కాకపోతే మళ్ళీ నాకు కాల్ చేయి, ఉంటుంది. మళ్ళీ ఒకవేళ అర్థం అనుకుంటే ఇది వెళ్ళిపోతుంది, లాంగ్ ప్రెస్ చేసినా వెళ్ళిపోతుంది. మళ్ళీ వెళ్ళిపోయింది కొంచెం ప్రెస్ అంటే మనకు బ్లింక్ అయితే అనొచ్చు లైట్స్ అనేది, ఇట్లా లైట్స్ బ్లింక్ అయితే మళ్ళీ వెళ్ళిపోతుంది. ఒక్కొక్క మోడల్ ఒక రకంగా ఇస్తుంది, అట్లా ఉంటుంది. ఒకవేళ అర్థం అనుకుంటే మళ్ళీ వెళ్ళిపోతుంది. ఇంట్లో కూడా హై లో చేసుకోవచ్చు అన్నట్టు, ఇది ఉంది కదా ఆటోమేటిక్ లో, కన్వర్టబుల్ అవుతుంది. మళ్ళీ లాంగ్ ప్రెస్ చేస్తే సరిపోతుంది అంతే, 3 seconds పెట్టుకోవాలి అంతే. కొన్ని మోడల్స్కి ఏమో డబుల్ టచ్ చేయాలి, కొన్ని మోడల్స్కి ఏమో లాంగ్ ప్రెస్ చేయాలి. ఇది మాన్యువల్ బుక్, మీకు ఏమైనా